އަޅުގަނޑުމެންނަކީ އިރާދަކުރެއްވިއްޔާ މި ސަރުކާރަކީ އަބަދުވެސް އިންސާފުގެ މަގުން ކަންތައްތައް ކުރާ ސަރުކާރެއް. އިރާދަކުރެއްވިއްޔާ އެއްވެސް ރައްޔިތަކަށް ތަފާތެއް ނުކުރާނެ. މިހާރު ހިނގައިގެން މިއުޅޭ ހިތާމަވެރި ހާދިސާގަ ވެސް އަޅުގަނޑު ފުރަތަމަ ދުވަހުން ފެށިގެން އަދި މިއަދާ ހަމައަށްވެސް އަޅުގަނޑުގެ މި އުސޫލަކީ މި ކަމުގެ ހަގީގަތް ހޯދާ އިންސާފް ގާއިމްކޮށްދިނުން، ޖަސްޓިސް ގާއިމްކޮށްދިނުން. އެއްވެސް ފަރާތަކީ އަޅުގަނޑަށް މި މުހިއްމު މީހެއް ނޫން. އެމީހާ ފޮރުވުމަށްޓަކާ ނޫނީ އެމީހާޔާ ދޭތެރޭ ތަފާތު ކުރުމަށް މިހާރު މި އެލިގޭޝަން މި އެއްގޮތަށް ކަވަރ އަޕް ކުރަނީއޭ އެބަ، ހަމަ ސީރިއަސް ކޮންސާންސްތަކެއް އެބަހުރި، ހާއްސަކޮށް ޒުވާން ކުދިންގެ ތެރޭގަ ޖެނުއިން ކޮންސާންސް. އަޅުގަނޑަށް ހަމަ ވަރަށް މުހިއްމު އެ ކޮންސާންސްތައް އަޑުއެހުން. އަޅުގަނޑު ހަމަ މި ގަބޫލު ކުރަން ފުރަތަމަ މި މުޒާހަރާ ނޫނިއްޔާ މި ޕްރޮޓެސްޓްތައް ފެށިގެން އައިއިރުގައި ހަމަ ވަރަށް ސީރިއަސްލީ ކަންބޮޑުވެގެން ފެށިގެން އައި ކަމެއް. އަޅުގަނޑަށް ވަރަށް މުހިއްމު، އަޅުގަނޑު އަބަދުވެސް ބޭނުންވަނީ މިކަމުގަވެސް އަދި ހުރިހާ މިހެން ދިމާ ހުރިހާ ކަމެއްގަވެސް އިންސާފް ގާއިމްކޮށްދޭން، ކުށްކުރި ފަރާތަކީ ކޮބައިތޯ ބަލާ، އެ ފަރާތަކަށް އެއީ ކޮންމެ ފަރާތެއް ވިޔަސް އެ ފަރާތަކަށް ގާނޫނު އަސާސީ ގާނޫނުގެ މަތިން އޮންނަ އުސޫލުގެ ތެރެއިން އޮންނަ އަދަބެއް ދިނުން ނޫނީ އޮންނަ ގޮތަކަށް އެކަމެއް ކުރުން. އެއްވެސް މީހެއް އަޅުގަނޑަކަށް މުހިއްމެއް ނޫން އެ އިންސާފް ގާއިމް ކުރުމުގައި، ރޫލް އޮފް ލޯ އެސްޓެބްލިޝް ކުރުމުގައި. އެހެންވީމަ އެގޮތަށް އަޅުގަނޑު ކުރިއަށް މި ގެންދަނީ. ދެން މި އަޅުގަނޑު މިހާރު މިވަނީ ގާނޫނު އަސާސީގެ ހަމަތަކުގެ މަތިން ކޮމިޝަނެއް، މިނިވަން ކޮމިޝަނެއް އުފައްދާފަ. މި ކޮމިޝަނަކީ އިރާދަކުރެއްވީތީ، މި އިރާދަކުރެއްވިއްޔާ ހަމަ ވަރަށް ރަނގަޅަށް މި މަސައްކަތް ކުރާނެ ކޮމިޝަނެއް. ހަމަ ގާނޫނުގެ އޮންނަ ގޮތަށް އަޅުގަނޑު ވަރަށް ގިނަ ބާރުތައް މި ކޮމިޝަނަށް ދީފަ އޮންނާނެ. އެއްވެސް ކަހަލަ މި ހުރަހެއް ނޯންނާނެ، އެއްވެސް ދިމާލަކުން ހަގީގަތް ހޯދުމަށްޓަކާ ނޫނިއްޔާ ބަލަންޖެހޭ ކަމެއް ބެލުމުގަ މި ހުރަހެއް މި ކުރިމައްޗެއް ނުކުރެވޭނެ. ސުވާލު ނުކުރެވޭނެ ފަރާތެއް ނުހުންނާނެ، ޓަކި ނުޖެހޭނެ ދޮރެއް ނުހުންނާނެ. ބޭރު ގައުމަކުން އެހީ ހޯދަން ވިޔަސް އެކަން ކުރުމުގެ ބާރުވެސް ދީފަ މި ކޮމިޝަނަށް އޮންނަތީ އުފައްދާފަ. ބަލާ ނިމެން. އަދި ބަލާ ނިމޭއިރުގަ އެއްވެސް މީހަކީ މި ތަފާތު ކުރެވިގެން ވާނެ މީހަކަށް ވެގެން ނުވާނެ. އަޅުގަނޑު ތެރޭގަ މި އުފެދޭ މި ސުވާލުތަކަކީ މި ޖަވާބު ލިބެން ޖެހޭނެ ސުވާލުތަކެއް. ހަމަ ހުރިހާ ކަމެއް ސާފުވެގެން ދާން ޖެހޭނެ.